동의보감 18편 기침 가래가 오래갈 때 폐를 빛날륜 윤하게 하는 비약. 기침이 오래가고 가래가 끈적하게 안 떨어지나요? 동의보감은 이런 상태를 폐가 말라 생기는 증상이라 말합니다. 그 원인은 폐는 촉촉해야 기침이 멎는데 건조해지거나 열이 쌓이면 기침 가래가 오래가고 목도 답답해집니다. 핵심 약재는 도라지, 배, 꿀, 삼총사입니다. 동의보감은 이럴 때 도라지, 배, 꿀을 가장 좋다고 했습니다. 도라지는 막힌 기침기를 열어주고 배는 폐를 촉촉하게 빛날륜, 윤하게 하고 꿀은 마른 기침을 부드럽게 내려줍니다. 그 레시피와 방법은 아주 간단합니다. 잘게 썬 배 1개에 도라지 1줌 넣고 꿀 1숟가락을 올린 뒤 약불로 20분에서 25분 정도로 조리하세요. 이 도라지, 배, 꿀 조합이 폐를 촉촉하게 만들어 기침을 완화합니다. 가래가 줄고 목이 덜 따갑고 기침이 부드럽게 바뀌는 걸 느끼실 거예요. 기침 가래가 오래간다면 약보다 먼저 폐를 빛날륜, 윤하게 해보세요. 동의보감이 말한 이 조합은 생각보다 훨씬 강력합니다. 감사합니다.